I'm intrigued! Let's do this! Ha ha ha! Made it!바다의 힘을 물러설 수 없어! 선생님이 하는 거 잘 봐! 몽땅 도망쳐보시죠! 바다의 힘을 도망쳐보시죠! 선생님이 하는 거 잘 봐! 물러설 수 없어요! 몽땅 부서져버려! 도망쳐보시죠! 도망쳐보시죠. 바다의 힘을 물러설 수 없어! 버려! 도망쳐보시죠. 해낼 줄 알았어. 아아! 테스트! 테스트! 광장에 모신 쿠키 여러분! 폴리베리 왕국의 새 공주를 뽑는 축제에 관심을 가져주셔서 감사합니다! 축제는 대회 형식으로 치러질 예정이며 성 밖에서는 예비시험, 성 안에서는 본시험이 시작됩니다! 그럼! 이번 축제를 개최해주신 폴리베리 왕국의 왕비 전하! 정글베리맛 쿠키님의 축사가 있겠습니다! 폴리베리 왕국의 공주가 되기 위해 모여주신 여러분들 환영합니다. 왕비 전하!
정말 우리 엄마잖아. 어떻게 나 말고 다른 공주를 찾을 수가 있어? 너무해. 빨리 가서 인사를 드리십시오. 하지만 그건 자존심 상한단 말이야. 내 힘으로 시험을 다 통과해서 진짜 공주라는 걸 증명해줄래. 이번 대회에서는 왕국의 공주라면 갖춰야 하는 바삭함, 달콤함, 강인함 등 몇 가지 항목을 심사할 예정입니다. 이곳에 모인 여러분 모두에게 공평한 기회가 주어질 것입니다. 신분도 재력도 결과에는 영향을 미치지 못할 거예요. 그럼 모두들 뜨겁고 열정적인 승부를 즐겨주세요. 왕비전하의 말씀이 끝났군요. 지금부터 첫 번째 예비 시험을 시작하겠습니다. 건강한 반죽에 좋은 정신이 깃든다는 말이 있죠. 자고로 홀리베리 왕국의 공주라면 잘 먹고 즐길 줄 알아야 하는 법. 저희가 준비한 특제 스페셜 음식들을 마음껏 드셔주세요. 와, 축제다! 도망쳐보시죠. 선생님이 하는 거 잘 봐. 물러설 수 없어요. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 바다의 힘을. 물러설 수 없어요. 선생님이 하는 거 잘 봐. 바다의 힘을. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 물러설 수 없어요. 몽땅 부서져버려. 도망쳐보시죠. 나만 때릴 거야. 가만히 있으라고. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 물러설 수 없어요. 몽땅 부서져버려. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 잘 됐군요. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 바다의 힘을. 몽땅 부서져버려. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 물러설 수 없어요. 바다의 힘을. 도망쳐보시죠. 물러설 수 없어요. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 몽땅 부서져버려. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 바다의 힘을. 물러설 수 없어요. 시시해. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 바다의 힘을. 몽땅 부서져버려. 도망쳐보시죠. 선생님이 하는 거 잘 봐. 바다의 힘을. 도망쳐보시죠. 몽땅 선생님이 하는 거 잘 봐. 물러설 수 없어요. 바다의 힘을. 도망쳐보시죠.
라떼 맛이 어때? 아, 귀찮아. 꼭 싸워야 돼? 도망쳐보시죠. 바다의 힘을. 몽땅 부서져버려! 물러설 수 없어요! 도망쳐보시죠. 바다의 힘을. 몽땅 부서져버려! 도망쳐보시죠. 몽땅 부서져버려! 물러설 수 없어요! 도망쳐보시죠. 제 일접시 또 갖다 줘. 정말 맛있게 드시는군요, 공주. 믿고 있었습니다. 맛있겠다냥. 우리도 빨리 먹자냥. 지금이 배나 채울 때냐? 홀리베리 성의 보물을 어둠마녀 쿠키님한테 가져가야 된다는 거 잊었어? 엄마, 맞다냥. 펑키를 훔쳐야 한다냥. 이번엔 꼭 성공하자냥. 전 자신이 없어요. 드레스도 너무 길고 거추장스러워요. 왜 그래? 자신감을 가져. 너처럼 크고 듬직한 공주가 또 어딨다고 그래? 찰수! 넌 할 수 있다냥. 화이팅이다냥. 하지만 너무 걱정돼서 잠도 못 자겠는걸요. 만약 공주 시험에서 떨어지면 어쩌죠? 그렇다면 더 쉽게 갈 수 있는 방법이 있지. 다른 공주 후보들을 전부 취하게 만들어서 탈락시켜버리자! 저기 커다란 후르츠펀치 주스병 보여? 주스 안에 독버섯맛 쿠키의 포자를 섞어버리는 거야! 역시 감초맛 쿠키다냥! 포자를 구해올게냥! 이런 중요한 순간에 잠이나 자고 있다니! 독버섯맛 쿠키는 도움이 안 된다냥! 어쩔 수 없지냥. 머리를 문질문질 쓰다듬어 주자냥. 양손에 포자가 잔뜩 묻었다냥. 얼른 그 손을 주스에 푹 넣어. 딸깍딸깍이냥. 포자가 마구 퍼져 나간다냥. 주스가 보라색으로 물들어 버렸다냥. 그럼 우린 우리 주스를 마시는 걸 지켜보기나 하자고. 우와, 이 주스 색깔 좀 봐. 오묘하고 아름답다. 축제를 위해 특별히 만들었나 봐. 아, 목말라. 역시 홀리베리 왕국은 푹푹 찌는구만. 오, 여기 시원한 후르츠 펀치가 있군. 당장 마셔버려야지. 맛이 괜찮을까? 하, 시원하다. 먼 옛날 친구들과 하늘 높이 지켜들었던 한 잔이 생각나. 어때? 맛있어? 물론이지. 홀리베리 왕국이 자랑할 만한 주스라고. 너희들도 빨리 마셔봐. 내 입맛엔 좀 안 맞는데. 과일 맛 같기도 하고 버섯 맛 같기도 하고. 마시면 마실수록 기분이 가라앉는 것 같아. 그런데 용감한 쿠키, 넌 왜 안 마셔? 다 같이 먹는데 너도 분위기 맞춰야지. 건방지게 말이야. 응? 왜 그래? 내가 키가 작다고 어린애라고 무시했지? 이번 기회에 혼 좀 내주겠어. 그런 적 없어. 그럼 설마 할아버지라고 생각했어? 더 용서 못해. 너무 극단적이잖아. 나도 베리라면 베리인데
왜 아무도 공주가 되고 싶냐고 물어보지 않는 거야? 다들 너무해. 화가 나. 뭔가 부수고 싶어. 마법자 맛 쿠키, 딸기 맛 쿠키, 갑자기 왜 그래? 바다에 일어설 수 없어요! 목마르다고! 도망쳐보시죠. 일어설 수 없어요! 바다의 힘을! 몽땅 부사다버려! 목마르다고! 일어설 수 없어요! 바다의 힘을! 몽땅 부사다버려! 목마르다고! 일어설 수 없어요! 바다의 힘을! 이제 겨우 재밌어지나 했는데! 머리가 아파... 방금 전까지 캔디를 휘두르고 있었던 것 같은데 혹시 내가 때리진 않았지? 큰일 났어요! 보라색으로 변한 후르츠펀치를 마시고 이상해진 쿠키가 한둘이 아닙니다! 우리 보고 이상해졌다니 말 다 했어? 부드러운 화이트 초콜릿 갑옷을 입고 있는 주제에 혼 좀 내줄까? 말이 너무 심하군. 하지만 취한 쿠키한테 뭐라고 하기도 좀 그래. 저 용사가 들고 있는 사탕이 보여? 얇고 깜찍하기도 해라. 저걸로 젤리라도 자를 수 있을까? 뭐? 이 검이 어떤 건지 알아? 바로 붉은 이용도 쓰러뜨린 검이다! 용사의 자존심을 건드리다니 결투다! 도망쳐보시죠. 바다의 힘을 몽땅 부서져버려. 도망쳐보시죠. 바다의 힘을 몽땅 부서져버려. 도망쳐보시죠. 바다의 힘을 몽땅 부서져버려. 도망쳐보시죠. 바다의 힘을 목마르다고 몽땅 부서져버려. 일어설 수 없어요. 도망쳐보시죠. 나의 승리의 건배. 이제야 쿠키들이 좀 얌전해진 것 같지 않아? 혹시 모르니까 가까이서 살펴봐야지. 야, 너! 왜 노려봐? 불만 있어? 오해야! 쫓아오지 말라고! 왕국의 활기가 그칠 줄 모르네. 여기가 맞겠지? 문이랑 간판은 예전과 똑같군. 진장! 나와봐! 내가 가져온 것 좀 보라고! 누구야? 이렇게 목소리가 쩌렁쩌렁한 쿠키는 하나밖에 없을 텐데... 아니! 자네가 맞잖아! 하도 안 보여서 한 입 먹힌 게 아닌가 했는데! 오래 살아서 찰기는 쏙 빠진 주제에 입은 여전히 살아있군 그래? 자! 이거나 봐줘. 날카로운 뿔, 노란 눈알, 쿠키만한 이빨, 검은 점액. 이거 다 어디서 구해온 건가?
한동안 비스트 이스트 대륙을 떠돌면서 실컷 사냥 좀 했지. 이제 다 팔아버릴 생각이니까 값이나 잘 쳐줘. 일단 아무데나 올려놓으시게. 자리가 별로 없지. 요새 왕국에 손님이 많아졌거든. 그러고 보니 새 공주를 뽑는다는 게 무슨 말이야? 공주한테 무슨 일이 생긴 거야? 정말 아무것도 모르는군. 공주는 오래전 왕국을 나가버렸어. 그 후 아무리 기다려도 돌아오지 않아서 왕비께서 큰맘 먹고 새 공주를 뽑기로 하신 걸세. 오, 그렇단 말이지. 그럼 용이 나타났다는 소문은 또 뭔가? 아, 푸르고 붉은 용 말이지. 한때 뜨거운 불길을 뿜어 왕국 전체를 태워버렸던 용 말이야. 지금은 축제 심사위원으로 와있다네. 그건 또 무슨 소리야? 그 무시무시하게 사나운 용이 왕국의 새로운 공주를 심사한다고 해. 왕비께서 직접 초청해왔다고 하더라고. 용을 심사위원으로 앉히다니 왕비도 정말 대단하신 쿠키야. 그럼 용이 성 안에 있단 말이야? 난 이만 가봐야겠군. 이봐! 제대로 값을 받지도 않고 어딜 가려는 건가? 나도 용 구경 좀 해보려고. 유명한 사냥꾼인 내가 아니면 누가 용을 보러 가겠어. 하여간 못 말리는군. 그렇게 살다간 어디 한 군데 부서지겠어. 몸 조심하게나. 겸허하게 받아들이세요. 타락한 자요, 도망쳐보시죠. 바다의 힘을 물러설 수 없어요. 몽땅 부서져버려. 도망쳐보시죠. 타락한 자요, 바다의 힘을 물러설 수 없어요. 도망쳐보시죠. 몽땅 부서져버려. 바다의 힘을 물러설 수 없어요. 도망쳐보시죠. 타락한 자요, 몽땅 부서져버려. 물러설 수 없어요. 바다의 힘을 도망쳐보시죠. 물러설 수 없어요. 타락한 자요, 도망쳐보시죠. 바다의 힘을 이게 다야? 좀 더 놀자. 이봐, 내면의 목소리. 아이, 왜 그래? 지금 막 주스를 마실 참이었는데. 네 말대로 잊고 있던 게 생각나기 시작했어. 고대 영웅의 상징이자 홀리베리 왕가의 상징인 내 방패가 지금 성에 있어. 밀가루 반죽을 격자로 엮고 두꺼운 잼을 덧바른 방패였지? 그거 참 멋졌는데. 그렇게 훌륭한 방패를 가지고도 검은가루 전쟁 때 친구 하나 지키지 못했지. 그래서 방패를 들 자격이 없다고 생각했기 때문에 버리고 떠난 거야. 후손들이 나 대신 잘 써줄 거라는 믿음과 함께. 하지만 친구의 전언에 따르면 어둠 마녀 쿠키가 부활했다고 해. 이대로는 내 왕국이, 쿠키 세계가 위험해. 드디어 다시 예전의 너로 돌아온 것 같네. 얼른 홀리베리 성으로 찾아가 봐. 그곳에 네 방패가 있을 거야.
도망쳐보시죠. 바다의 힘을 물러설 수 없어요. 타락한 자여, 몽땅 부서져버려. 도망쳐보시죠. 도망쳐보시죠. 타락한 자의 힘을 몽땅 부서져버려. 바다의 힘을 몽땅 부서져버려. 물러설 수 없어요. 잘 됐군요. 내가 마음 먹으면 이기는 건 금방이라고. 도망쳐보시죠. 바다의 힘을 물러설 수 없어요. 부서져버려. 도망쳐보시죠. 바다의 힘을 도망쳐보시죠. 물러설 수 없어요. 몽땅 부서져버려. 뭔 말이다구. 바다의 힘을 앞으로 주스는 상태를 살펴보고 마셔야겠어. 맞아! 모든 식품은 원산지, 그리고 유통기한을 확인해야 한댔잖아. 난 이제 그늘에 가서 좀 쉴래. 왜 계속 쿠키들끼리 싸워야 하는 거야? 모험보다 재미도 없고 힘들기만 하잖아. 뭐라고? 방금 그 발언은 검 하나만 가지고 디파니에서 명문으로 거듭난 우리 라즈베리 가문에 대한 모욕이야. 내가 언제 모욕을 했다고 그래? 우리는 다른 가문과의 끝없는 싸움을 통해 여기까지 올라왔어. 넌 방금 검한 자루에 모든 밀가루를 다 걸었던 우리 조상님들을 무시한 거야. 공주맛 쿠키! 너에게 결투를 신청한다! 이봐! 공주의 장식 하나라도 건드리면 큰일 날 줄 알아? 용사맛 쿠키! 이건 우리 둘의 자존심 싸움이라고! 내가 얼마나 잘 싸우는지 지켜봐! 켜봐! 바다의 힘을! 무슨 말이다구! 몽땅 부서져버려! 물러설 수 없어요! 뭔 말이다구! 외라의 손에! 바다의 힘을! 몽땅 부서져버려! 물러설 수 없어요! 뭔 말이다구! 카고에라의 손에! 몽땅 부서져버려! 죄송해요! 내가 이겼어! 공주! 당신이 정말 자랑스럽습니다! 역시 홀리베리 왕국의 강함과 여유로움을 탁월하신 분이십니다! 반죽 속 깊이 사무치는 패배감, 내가 지더니! 라즈베리 맛 쿠키, 이렇게 줄게! 손치워! 이런 것까지 네 도움을 받을 생각은 없어! 이번 결투는 비록 너의 승리로 끝났지만 라즈베리 가문은 쉽게 물러나지 않을 거야! 내 등 뒤에는 가문이 있고 가문이 있는 한 나도 물러설 생각은 없어! 무슨 일이 있어도 공주가 되고 말겠어. 여러분, 여기서 뭘 하고 계시는 거죠? 다른 공주 후보들은 벌써 성으로 향했는데요. 야, 설마 지각이야? 안 되는데. 그럼 두 번째 예비 시험이 무엇인지 빨리 알려드리죠. 홀리베리 왕국의 공주라면 무릇 까다로운 자도 자신의 백성으로 품어야 하는 법. 이번에 만날 왕실 정원사는 자신이 가꾼 정원을 더럽히는 걸 싫어해
조금이라도 발을 들여놓으려고 하면 엄청나게 화를 내버리죠. 과연 정원사를 달래고 왕실 정원에 들어가는 건 누가 될까요? 이게 다야? 좀 더 놀자. 난 후회할 선택은 하지 않아. 전부 불러와. 모두 한 번에 처리해주지. 심판의 시간이 다가왔습니다. 타락한 자요! 몽땅 부서져버려! 물러설 수 없어요! 도망쳐보시죠! 몽땅 부서져버려! 타락한 자요! 물러설 수 없어요! 바다의 힘을... 도망쳐보시죠! 물러설 수 없어요! 몽땅 부서져버려! 도망쳐보시죠. 타락하자의 힘을! 시시해. 도망쳐보시죠. 타락한 자의 힘을. 몽땅 부서져버려. 물러설 수 없어요. 도망쳐보시죠. 바다의 힘을. 타락한 자요. 도망쳐보시죠. 물러설 수 없어요. 바다의 힘을. 몽땅 부서져버려. 타락한 자요. 도망쳐보시죠. 물러설 수 없어요. 당신들 덕분이에요. 몽땅 부서져버려! 각오해라 했으니! 물러설 수 없어요! 바다의 힘을! 막말이다구! 물러설 수 없어요! 몽땅 부서져버려! 바다의 힘을. 목마르다고. 각오해라 했으니 물러설 수 없어요. 정원 입구에 다 왔습니다. 이 정원을 지나면 콜리베리 성이 나올 거예요. 아, 내가 가장 좋아했던 춤추는 모양 정원수가 아직 있을까? 어? 쿠키들이 못 들어가고 있는 것 같은데요? 이런 이런 부서진 드레스에선 가루가 뚝뚝, 발에는 검은 흙이 잔뜩. 다들 끔찍하게도 지저분하군요. 오마군, 당장 비켜라! 이분은
홀리베리 왕국의 공주시다. 그래요, 그러시겠죠. 초코크림이 잔뜩 발린 늑대도 자기가 공주라고 했답니다. 아무리 공주라고 해도 제가 정성스럽게 다듬고 깎은 풀과 나무를 밟고 지나갈 수는 없어요. 정원에 대한 예의를 확실히 가르쳐주도록 하죠. 목마르다 바다의 힘을 썼어요! 물러설 수 없어요! 바다의 힘을 몽땅 부서져버려! 무슨 일 있었어? 정원 꾸미기용 가위를 떨어뜨려 버리다니, 제겐 정원사의 자격이 없어요. 일어나! 너만큼 훌륭한 정원사도 또 없는걸? 정원에 사는 쿠키들이 아름다운 정원을 보면서 얼마나 많은 행복과 기쁨을 느꼈는지 알아? 앞으로도 홀리베리 왕실을 위해 나무를 예쁘게 다듬었죠. 우와, 정원의 가치를 누구보다 잘 아시는 당신. 당신은 이 왕국의 진짜 공주이십니다. 고마워. 하지만 내가 공주라는 건 이제부터 증명해야 해. 성안에서 어떤 시험이 기다리고 있을지 모르지만 끝까지 해낼 거야. 이제 그만 비켜드리겠습니다. 우아하고 기품이 넘치는 청혼을 마음껏 즐겨주시길. 그리고 모두 최선을 다해 공주가 되어주시길 부탁드립니다. 공주맛 쿠키의 이름을 걸고 반드시 승리해줄게! 흥! 나도 물러설 생각은 없어! 홀리베리 왕국의 새로운 공주를 뽑는 건 이제부터 진짜 시작이라고! 들어왔어. 여기가 홀리베리 왕국. 최고의 공주를 뽑기 위한 축제는 지금부터가 진짜입니다. 자, 순서대로 번호표를 받으세요. 504번부터 509번까지시군요. 본선 진출자가 이렇게나 많아? 휴, 겨우 들어왔네. 치, 깐깐한 정원사 같으니라고. 하마터면 못 들어올 뻔했다냐. 공주 후보들이 참 많기도 하고, 하지만 쿠키를 숨기려거든 과자 바구니에 숨겨야 하는 법. 이 기회를 절대 놓치지 않겠다. 왕비 전하! 공주마 쿠키님은 무사히 본선까지 진출하셨다고 합니다! 쉿! 목소리를 낮추세요. 이 대회는 공주마 쿠키만을 위한 대회가 아닙니다. 하지만 정글베리 맛 쿠키, 이대로 대회를 이어가도 괜찮겠소? 정통 후계자가 돌아온 거나 다름없는데. 괜찮습니다. 지금 우리에게 필요한 건 혈통이 아닌 힘과 지혜, 그리고 방패의 인정을 받을 만큼 순수한 열정의 소유자이니까요. 공주맛 쿠키보다 뛰어난 자가 있다면 기꺼이 공주의 자리를 내어주어야지요. 당신 말이 맞소. 하지만 공주맛 쿠키가 이걸 어떻게 받아들일지. 어쩔 수 없지요. 우리는 대회가 무사히 끝나기만을 기다리며 할 수 있는 일을 해나가는 수밖에 없습니다. 전 용을 달래는 일에 주력할게요. 당신은 외부인들도 참가하는 만큼 그 보물을 각별히 신경 써주세요. 알겠어. 나만 믿어요, 여보.
Thank you.